މިއަދުގެ ކޮމިޓީ މަސައްކަތްތައް ތާވަލް ކުރެވިފައި ދަންނަވާލާނަން. 11 ގަޑި 30 މިނެޓުގަ މާލިއްޔަތު ކޮމިޓީ، 11 ގަޑި 30 މިނެޓުގަ ޖުޑިޝަރީ ކޮމިޓީ، 11 ގަޑި 30 މިނެޓުގަ އިޖްތިމާޢީ ކޮމިޓީ، 13 ގަޑި 30ގަ މާލިއްޔަތު ކޮމިޓީގެ ސަބް ކޮމިޓީ، ދޭއް، ފުލުހުންގެ ހައުސިން ޕްރޮޖެކްޓުގެ ޚާއްޞަ އޮޑިޓް ރިޕޯޓް ދިރާސާ ކުރެއްވުމަށް ހޮއްވެވި ސަބް ކޮމިޓީ. ވޯޓަށް ދަންނަވާލާނަން. އިއްޒަތްތެރި ހުރިހާ މެމްބަރުން ވެސް ކާޑުކޮޅުތައް ޗެކްކޮށްލެއްވުމަށް ދަންނަވަން. ސަރުކާރުގެ ފަރާތުން ފުވައްމުލަކު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ހުސޭން ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 4/2010 ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު ރައްޔިތުންގެ މަޖިލީހުން ބަލައިގަތުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެތިބި މެމްބަރުންގެ އަދަދު 60، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 48، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 11، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 69، ފާސްވުމަށް ބޭނުންވާ އަދަދު 30. އެހެންކަމުން މި ބިލު މަޖިލީހަށް ބަލައިގަތުމަށް ފާސްވެއްޖެ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 106 ވަނަ މާއްދާގެ ރާގާވާ ގޮތުގެ މަތިން މި ބިލު ދިރާސާ ކުރުމަށް ލާމަރުކަޒީ ކޮމިޓީއަށް ފޮނުވިއްޖެ ކަމުގައި ދަންނަވަން. ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނީ 5 އޮގަސްޓް 2025 ވާ އަންގާރަ ދުވަހު ހެނދުނު 9 ގަޑި 30 މިނިޓުގަ. والحمد لله رب العالمين. މަޖިލިސް ނިމުނީ.